친구들 안녕. 꽃이 폈어요. 꽃이 피면 어떤 친구들이 꽃을 좋아하는지 한번 알아볼까요? 벌써 꽃에 곤충들이 놀러 왔어요. 배추잎나비, 꽃등에, 뒤형벌, 호랑나비. 와, 꽃무지도 놀러 왔어요. 음, 박각시나방도 있네요. 꽃을 좋아하는 곤충들이 꽃에서 뭘 하는지 우리 같이 볼까요? 뒤형벌은 꽃가루 주머니가 커졌어요. 얼굴에 잔뜩 꽃가루를 묻히고. 잘 봐요. 나비가 저 긴 빨대잎을 어떻게 넣는지 봤어요? 와, 엄청 길다. 맛있겠다. 식물은 꽃을 피우고 꽃은 곤충 친구들을 만나면 이렇게 열매를 맺게 돼요. 우리가 맛있는 과일을 먹을 수 있는 건 모두 곤충 친구들 덕분이에요. 곤충 친구들 고마워. 안녕.